같아. 저번에 넣은 게 한 3일째 남아있네. 근데 진짜 그런 것 같다. 진짜 와. 자기. 우와. 정지에 도착했습니다. 우와. 이게 그 카페인가 보다. 관리동 카페. 우와. 날씨가 대박인데. 방방이도 있네? 맞아, 이거 애기들 그거 하는 거 있다고. 어. 안 돼, 자기. 안 돼, 안 돼. 샤워장 시간 정해져 있고, 치사장. 여기는 여자 샤워장. 뒤로 오는 걸 찍었어야 됐는데. 방방이 한번 찍어줄 것 같아. 어. 자기야, 갔다 와. 이거 뒷자리에 있어, 전동. 여기 지금 깐지 이렇게 나온다? 너무 큰 거 아닙니까? 우리 그거 난로 기름도 넣을까? 해지면 추울 것 같아. 배로 태워다 주고 또 갔다가 오고. 와, 맛있어. 몇 시간 뒤에 올 거야? 진짜 맛있는데? 오렌지 에이드 맛인데 그냥? 아, 그만 먹고. 이거 아, 네. 싫어. 너 그러지 마라.
좋으셔요? 발 더러워. 왜 이렇게 시꺼매? 우리 차 좀만 가까이 댈까? 계속 왔다 갔다 하는 너무 많이 넣으면 안 될 것 같은데. 이미 많이 넣으면서. 조금밖에 안 넣은 거 아니야? 한국인의 마늘. 올릴까? 소리가. 야, 이게 많다. 다 할게, 고기? 많이 먹을 수 있어? 걷다 먹으면 되지. 따르네. 으야. 이거 내려갈게. 엄마 사랑해. 엄마 고마워. 거기로 하면 안 돼. 보여줘야지. 엄마의 양념. 대박 맛있겠고. 엄마표 소불고기, 새우표 미역국, 김치. 세계상 밖에 안 보이네. 하나도 안 보이네. 우와, 미역국. 뜨겁다. 물고기도 맛있다. 맛있다. 다 맛있다. 우리 잘 실패를 안 하는 것 같아. 맞아. 나 엄마한테 맨날 엄청 자랑해. 엄마 재호는 그냥 막 마음대로 넣으면 다 맛있어 이러면서. 걔는 엄마 계량 안 해 이러면서. 걔는 응, 걔. 이상한 애야. 엄마 재호는 나는 막 음식 따라할 때 숟가락 그 큰 숟가락이면 큰 거 작은 거 하면서 따라하는데 그냥 마음대로 해도 맛있어 이러면서. 천 마리 먹는다. 1000마리. 그러니 이러실 것 같은데. 엄마 잘하나 보네 이랬어. 진짜 생일밥이잖아. 너무 좋은데?
왠지 끝난 집 같아. 아무것도 없어. 뭔데? 무슨 컨셉이야? 딱 어울리네. 그러겠다.